สายฟรีเซิร์ฟเวอร์ 620 มา ทุกคนหมดไฟกันแล้วหรือยัง ข่อยยังบ่ได้เบิดไฟได้ข่อย 620 นี่ โอ้ อันดับหนึ่งไปแล้ว 72 ล้าน เสือหน้าแบ๊ว 69 ซูดี้ 58 พี่เคนไทย 51 55 ลูเซอร์ กับสายฟรีของเราอยู่อันดับที่ 45 พลังเนาะ อันดับพลังอยู่ที่ 45 ของเซิร์ฟ พลังที่ 4 ล้าน 2 แสน 24 ล้าน 2 แสน ใกล้สิ 24 ล้าน 5 แสน 3 แสนแล้ว อดทนอีกนิดเนาะ เฮาก็สิโดนเท่ากับพลัง เฮาก็สิดันไปเรื่อยๆ วางแผนอนาคตตัวต่อไปของเรา เราก็จะจัดไปที่ อาจจะเป็นพี่ก๊อตเนาะ พี่ก๊อต พี่ก๊อต ยูอาร์ เอ้า หลบ เอ้า บ่ได้เชียร์ตัวนี่ ตอนนี้กะ อันนี้เฮาก็เชียร์ อันนี้ของเฮาก็เชียร์อันดับหนึ่งของเซิร์ฟเฮา 619 กับ 619 เบิ่งอันดับล้านประลอง อันดับที่สาม โอ้ย อันดับที่หนึ่งพุ้นบ่ บ่เชียร์ได้บ่นี่ มันแม่นอยู่บ่ แฟดห้าดาว แฟดห้าดาว ซอมบี้ ทะเลลึก แม่นบ่ พากันระเนระนาดเลย ถึงแฟดพาร์ทสองได้หั่นเนาะ คิดว่า เอาไปนำเขานี่ละ อย่างแท้ก็เสียแค่พันเดียวเท่านั้นล่ะ ให้โหวตอันนี้ก็ใครอยู่นี่ อันดับหนึ่งของเซิร์ฟนี่ เอากัดไอ้นี่ ตอนนี้ก็ 6 โมงเนาะ 6 โมง 16 นาที เดี๋ยวเอากัด มา ตอนนี้เรากำลังปั่นราชาทะเลลึกกัน ตอนนี้ก็จัดหนักจัดเต็ม ราชาทะเลลึกข่อย ปรับแต่ง ไป ฟึบ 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 โอ้ย ล้างรถ แต่นี่ก็ว่าอยากเฮ็ดได้เนี่ยนี่ 7 เปอร์เซ็นต์ 16 เปอร์เซ็นต์ โจมตี โบนัสสปีด โบนัสต่อสู้ โอ้ย ของก็บ่มีละ มา ตอนนี้เราก็จะทำ เตรียมตัวเลเวล 95 เนาะ เตรียมตัวเลเวล 95 เอากะทะเลลึกเราพลังอยู่ที่ 6 แสน 6 ล้าน มันได้หลายกว่านี้เด้ จำบ่ผิดนี่ น่าจะหลายกว่านี้ ใช่ปะ มันก็ประมาณนี้แหละ 6 แสน 6 ล้าน 3 แสน 8 หมื่น อันนี้ก็ได้แต่ไซบอร์ก นี่มีแต่จักรกล ของที่จะเฮ็ดของ หรือก็เฮ็ดของแดงก็มีแต่ไอ้ไซบอร์ก บัดของที่จะเฮ็ดมีแต่จักรกล ก็บ่ได้เฮ็ดแล้ว ไป เฮาสิพาไปเบิ่งศึกดวลทวยเทพของเรา เอ้า ยังไงนะ อีก 22 วินาที เฮาสิ โอ้ แม่นๆ บ่น้อ ข้อยว่า อาจจะบ่เสียไอ้เพชร เสียแท่งไฟฟรีๆ บ่ นี่ก็ ฟึบฟับ ฟึบฟับ นี่ก็ อะไรวะ ด้านนี่ก็ ภาพนี่ติดอยู่นี่มาไป 3 เดือนแล้ว เสร็จละ นี่ ไซตามะนี่ แล้วอยู่สองรูปนี่ก็มี 3 เดือนละ ว่าได้ไปไสมาไสอยู่ ละเงิด ปึ๊บเข้าไป เติมขึ้นไปเล็กๆ น้อยๆ ได้ไปมาไป ไป ไปสิเสียบ่ เบิ่งจักตีเขาตีกันจักบาท 2 บาทก็พอแล้ว แล้วก็สิกดข้าม แฟด โอ้ ซอมบี้แมน อ๋อ เขามี อ๋อ เฮ้ย บ่แน่เด้อวะ บล็อกลูกไฟกับไอ้ลบลูกไฟ โอ้ แฟดพาร์ท 2 นี่แหละ มันสิแพ้กันย้อนแฟดพาร์ท 2 นี่แหละ คิดว่า แฟดพาร์ท 2 ปุ๊บฟับ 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 ชุเข้าไป ขวานโจมตี ชุ มา ดาบแห่งแสง โอ้ ข้อยย้านแพ้อยู่ครับว่ะ ไป ฟับ ไล่โจมตีล้มเหลว คิงเอนจิน ฟึบ ฟับ ฟึบ ฟับ ฟึบ ฟับ มันต้องมีอาวุธแหม แฟด ไป ชึบ ดาบแห่งแสง ฟึบ ฟับ ฟึบ ฟับ ฟึบ ฟับ ชุ อุ้ม อาวุธ 3 ดาว สุดหล่อเท่ ฟึบ ฟับ ฟึบ ฟับ ฟึบ ฟับ ชุ ตูม เดี๋ยวดาวกระจุยกระจาย ไป แฟดอีกหนึ่งครั้ง ฟึบ ฟับ ฟึบ ฟับ อ๋อ อันนี้มีคิง มีอันนั้น ยุง คิงกับยุง เอามา ฟึบ ฟับ ฟึบ ฟับ ฟึบ ฟับ อีกหนึ่งครั้ง ชุเข้าไป ลูกไฟมีสี่กับลูกไฟมีเจ็ด ปาดเหนียว คิงเอนจิน มา ปึ๊บ หลบ โอ้ หาลูกไฟ ฟึบ ชุ แต่ว่ามันไล่โจมตีใส่ลูกไฟสามลูกบัดนี้ แฟด โอ้ย ก็คิดอยู่ แพ้ก็ว่า เพราะว่ามันบ่มีลูกไฟเล่น นั่น ว่าแล้ว โอ้ย ขี้เดียดเด้วะ แพ้อีหลี 624 ว่าแล้ววะ เอาอันนี้คืนก่อน ได้กำไรมาอีก 1,000 อยู่ดอก แต่ก็สิสู้อันดับหนึ่งของเซิร์ฟข้อยบ่ได้ นี่ ซอมบี้แมน อันนี้แพ้เพราะว่าบ่มีลูกไฟใส่ อันนี้เซิร์ฟเวอร์ 624 624 เซิร์ฟที่ข้อยบิดมานะ ครับ ประเด็นในค่าเนี่ยข้อยขี้คร้าน 624 นะ ตอนนี้อยู่ไอ้นั่น อยู่ไอ้หกเนี่ย 620 กับ 510 พอแล้ว คร้าน ถิ่มไปแล้ว จักเขา จักไอ้กบน้อยเล่นบ่วุ้นนี่ ฉลามน้อยเล่นบ่วุ้นนี่ จักเล่น เล่นบ่เล่นก็ซ่างดอก ข้อยเมื่อย ข้อยคร้านเล่น มา มื้อนี้เฮาก็สุ่ม วันนี้เราก็สุ่ม บ่แม่นตัวนี้เว้ย เว้ย ถืกแล้วตัวหั่นละ วันนี้เราก็สุ่มเป้าหมายซัพพลายเนาะ เราก็สุ่มไปตัวนี้ไปแล้ว 350 ใบ ไอ้สุ่มหยังก็สุ่มรูนเนาะ รูนนี่ของเฮาก็เป็นเวล 2 เรียบร้อย อันนี้ก็เหลือแต่ไอ้นี่ ไอ้หยังก็หินปลุกเตือนรูน ที่สิหา เพราะว่าที่ดองมาน่ะเบิดละ หมดเลย อันนี้ก็เหลืออันหนึ่ง อันนี้ก็ไปดาวหนึ่งแล้ว ก็สิเหลืออันนี้อันเดียว ก็สิเหลืออันนี้อันเดียว นี่ ปึ๊บ อันนี้อันเดียว ก็สิจบเลย ก็สิเฮ็ดเป็น 2 ดาวได้ สิประมาณนี้ พลังเฮาก็เลยโดดมาอันดับที่ 45 ลานประลองเฮาก็บ่ทันได้ดัน บ่ได้ดันเนาะ ลานประลอง เพราะว่าก็ลานประลองอยู่ที่อันดับที่ 52 เฮาก็ ทีมเฮาก็สิมีส่ำนี้เนาะ จักรพรรดิเด็ก G4 UR จักรพรรดิ UR ทะเลลึก UR โกเคซึ UR แล้วก็ G4 แจกฟรี พร้อมอาวุธ 3 ดาว อาวุธ 3 ดาวเฮาก็สิมี โอ้ ลูกไฟบ่มีใส่เดะนี่ ลองมึงดูล่ะ สายฟรีเฮาสิขึ้นไปได้บ่ อันดับที่ 42 ของเซิร์ฟเนาะ มื้อนี้ก็สิบ่มีหยังหลายมื้อนี้ มาอัปเดตเล็กๆน้อยๆกับราชาทะเลลึกของเรา เฮาสิปั่นราชาทะเลลึกตัวเดียวก่อนตอนนี้ เน้นไปเพราะว่าให้มันผ่านด่าน แต่ว่าผ่านด่านดีเด้ทะเลลึกข้อย เดี๋ยวสิพาไปเบิ่งผ่านด่าน มา เดี๋ยว โอ้ บ่ได้ใส่อะไรโจมตีให้ โอ้ย แพ้เท่านั้นแล้วนี่ สู้เข้าไป อ๋อ บ่มีอันนั้น บ่มีไอ้ทะเลลึกบ่ มีอยู่นะ เขาเจ้าก็เลย โอ้ย มีเว้ย ไป ไล่โจมตี พุ โชะ ตูม 73 ล้าน โจเซฟไปหวัน ยุงไล่โจมตี เสย สำคัญเบิดนะ โชะ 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 โชะเข้าไป ลบลูกไฟไปสามลูกนะ ทะเลลึก ติดโหล่แล้ว ปึ๊บ อาวุธสองดาว บ่หล่อเท่นะ ยุง ฟึบ โชะเข้าไป 2 ล้าน 3 โชะเข้าไป ฟึบ ฝังสีเงา โชะเข้าไป มา บาดนี้ โอ้ย ไล่โจมตี ด้วงไล่โจมตี ด้วงไล่โจมตีวอ โชะ ทุบหน้าเข้าไป ไอ้ สะสมพลังจู่โจม ฟึบ เสยปลายคาง อาวุธสามดาวสุดหล่อเท่ โอ้ย ตีเบาขนาด 118 ล้าน ว่าหนาไหววะ ฟึบ กดข้าม เอาบ่ได้ใช้อะไรโจมตีให้ ฟึบ ข้ามไป แพ้ เออ พลังไม่ใช่ทุกสิ่ง ลูกไฟเพิ่นนะ ลูกไฟคือทุกสิ่งนะ ไป เฮาจะพาไปเบิ่ง เฮาก็สิตบตีคนบ่ได้ดอกช่วงนี้ เพราะเฮาตบตีแต่บอส นี่ เราจะพามาดูราชาทะเลลึกของเรา หวดเน้นๆ ผ่านได้บ่ล่ะ ไป จักดอกเน้นๆ ไป ปึ๊บ มัด เขวี้ยงควาย ฮึบ สะสมพลังจู่โจม ฟึบ ตูม 295 ล้าน โอ้ อันนี้แพ้ ลืมข่าว อันนี้แพ้เขา มาตีแฮงโพด โกเคิซึนะ เอ้ย กาโล ตีแฮงโพด โชว์พุ้นนะ สับเทื่อเดียวแตก สับเทื่อเดียวแตก เอา โชว์เข้าไป ตีธรรมดาไป สับไปแตกอีก กาโลปล่อยหมัด จุปะจุกจักตุ้มตาม ตูม โชว์ไป ราชาทะเลลึก ตูม หูดหน้าเขา ตูม เรียบร้อย ต้องได้ให้ใส่สองเทิร์นตัวนี้ แพ้ตัวใดวะ มันแพ้นะ อาจจะแพ้ตัวนี้มั้ง แพ้บ่วะ บ่แพ้ เฮาเล่นตอนนั้นคือแพ้วะ หรือว่าแพ้ตัวนี้บ่ อาจจะแพ้ตัวนี้มั้ง ก็บ่น่าจะแพ้นะ พูดถึงแหม ชุ เออ โอ้ย คือแพ้ว่าบางเที่ยงนะ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 วันนี้เรามากะรีวิวทะเลลึกของเฮาซื่อๆ ผ่านด่านครับ ม่วนขนาด ราชาทะเลลึกของเรา อาวุธสามดาว ก็ต่อไปก็สิเป็น น่าจะเป็นพี่ก๊อตมั้ง เพราะว่ามีกัดกอน มีเบิบ มีบัฟบุกไฟ มีบัฟโล่ บัฟโล่ แล้วก็มีกัดกอนอีก ก็โอเคอยู่ คิดว่า ใจก็อยากได้อันนั้นอยู่ อัศวินจักรกล ถ้าเบิ่งก่อน ตอนรีเทิร์นมามันยังคุ้มบ่ ไปแล้วครับ